아이스박스를 갖다 줘, 상원이. 됐습니다. 이지 되는 것 같은데. 될까? 이지네, 이지. 물었다. 나이스. 여기 앵글에 한번 비추고. 올라가. 오. 근데요? 너가 잡은 갈치 한 마리. 진짜 많다. 그냥 뭐. 진짜 괜찮네요. 정확한 풀치 사이즈. 네가 넣어. 오, 볼락인 줄 알았네. 드디어? 한 마리? 한 마리. 오, 재밌어. 니는 빨리 가면 돼. 3번이다. 되게 추워. 빠진 거 같아. 빠졌어. 드릴을 잡으면 안 돼. 플레이를. 풀린 상태에서 잡는 거야? 드릴 잡으면 뜯어버려. 떨어져. 잡았습니다. 오, 되게 적었네요? 역시 작년에 그 스킬이 아직도 살아있죠. 엄청 잡았죠, 그쵸? 오늘은 몇 마리나 잡을지. 네. BY가 부릅니다. BY 가라사제. 그쪽으로 가는데. BY 가라사제. 드랙을 감으면 빠져버린다고. 주둥이가 약해서. 내가 풀치잖아. 갈치가 아니고. 그냥 안 가만히 또 있더라. 그냥 안 감고 그 먹을 타이밍이 이렇게 해. 뽑았어요? 스케일이죠, 스케일. 올라오시게. 와우. 2연속. 와, 세다. 와, 크다. 두 번째 큰데요? 이틀. 올라오시게. 물었다. 나이스. 오호. 야, 너 이거 잘 잡는 거 아니야? 거의 자꾸 크게 막아. 드랙을 풀리는 대로 그냥 가봐. 오씨. 오. 이 맛으로 하는 거지. 오. 드랙 가봐, 드랙 좀 가봐, 드랙 좀 가봐. 들어 올릴 때. 드랙 좀 가보라고. 그냥 가봤어. 이거 카메라 앞에서 한번 찍어봐. 야, 뭐 말을 해야지. 두 마리째, 세 마리째인가? 지금 볼락 다음. 미친. 볼락 다음. 빨리 서. 볼락을 왜 잡아가지고. 볼락도 한번 보여줄 걸 그랬나요? 뭐? 볼락도 한번 보여줄 걸 그랬나요? 볼락을 왜 보여줘. 근데 형, 저 이 정도면 잘하는 거 아니에요? 나온다, 흐르고 있다. 역시 아버지의 피가 흐르고 있구만. 그쵸? 아버지의 피가 흘러. 잘하는 거 맞죠, 형? 잘하는 건지는 모르겠는데. 처음 하는 거 치고 이 정도면 괜찮은 거 아니에요? 괜찮네. 많고? 야, 비 온다. BY 가라서. 아! 죄송합니다. 미친놈아. 죄송합니다. 오, 깜짝 놀랐어. 미친놈이네, 이거. 미쳤냐? 너무 신났어요. 술 먹고 하는 거 아니지? 아, 이거 잘 잡히네. 아, 근데 여기가 훨씬 크게 막히고요. 걸리는 게 없잖아. 얘가 손맛 더 좋아요, 여기. 야,
너무한 거 아니야? 그렇다고 날 걸어? 아 죄송합니다. 아 진짜 여기 손맛 좋다. 느낌이 달라요. 이게 나중에 9월달 되잖아? 네. 그쵸. 30쪽이야 30쪽. 어. 30은 오가고 한 고등. 그냥 여기 딱 한 5초 정도 되면 될 것 같아. 맘대로 하세요. 뜯었다. 오. 왔어? 네 왔어요. 이거 잘하는 거 아니야? 야, 이거 작년에 해봤지? 안 했어요. 작년에 잘하는데, 이 새끼. 한 5초인데. 오늘 비거리 잘했다던데? 어. 야, 이따가 한번 어. 카메라 앵글 한번 보여줄게. 연달아 2개. 3개째 아닙니까? 3개인가? 숫자 볼게요. 아 콜라까지 4개를 해주세요. 아, 네네. 야, 빨리 담아. 아 포인트 알았다 이제. 어딘지 알았다. 고맙다. 이대로만 나오면 오, 네. 자신감 좋습니다. 스페인을 주니까 봅니다. 스페인을 주세요, 스페인. 맞습니다. 스테이. 스테이 힘이죠. 역시나 잘 잡힙니다. 이거 너무 작다 근데 이거 뭐 푸시. 와 미쳤네. 미쳤네. 올라가네? 아니요 역시 쳤어. 그래 조금 잠가요. 잡을 때. 너무 많이 잠겼잖아. 들어. 감아야 올라올 거 아니야. 드랙을 감으라고 드랙을. 감았어요. 너무 많이 풀었는데. 그래. 대롱대롱 왜 잘하는 냐 형 인정입니까 이거? 인정. 아, 이거 인정. 나도 인정. 오! 이 감을 하니까 할만하네요. 여기 물 많이 빠진다. 물 빠져요? 물 빠지면 쫄로 가야 돼. 그쵸 끝에? 비가 오는 신기항. 야, 비 너무 많이 오는데? 어떻게 생각해? 그래도 해야 돼? 맑으니까 괜찮아요. 야, 비 끌고. 비 있네. 끌고 있는 비 있네. 그래? 잠깐만요. 백제 있다고 수신 있어. 아까부터 좀 물이 좀 빠져가지고 아까부터 좀 이렇게. 아, 왔는데.